ล ฮัลโหล อีหล่า มื้อวานนี่อ้ายซื้อเกิบเนาะ โอ้ย ใส่โคตรดีเลยอีหล่า แม่นบ่ แม่น มื้อนี้อ้ายอยู่เซ็นทรัลดิ ใหญ่เลย แต่มันบ่คือเซเว่นบ้านเฮาเด้เนาะ เออ มันใหญ่แฮง ใหญ่บักยาวเลย มื้อนี้อ้ายก็มาซื้อ คืออีหยัง ฮะ เซ็นทรัลคืออีหยัง เอ้า เซ็นทรัลมันจักว่ะ เขาเอิ้นอีหยังก่อน คือเซเว่นนี่แหละ ของมันหลายอยู่ เซเว่นใหญ่ เออ เซเว่นใหญ่ เออ แม่น แต่ของโคตรหลายอ่ะ มึงก็ถาม โอ้ย มีอยู่แล้ว อ้ายอยากพาอีหล่ามาอยู่ อ้ายอยากพาอีหล่ามาแฮง อ้ายสิพามากินข้าวปุ้นแหม ข้าวปุ้นเซ็นทรัลแหม เนาะ ว่าเนาะ เออ แม่น คือสิแซ่บเนาะ ข้าวปุ้นซาวแหม ฮู้บ่ มื้อนี้อ้ายซื้อกางเกงดิ เขาเอิ้นอิหยังก่อน นี่ เดอิหยังก่อน เดวิอิหยังก่อน เดวิจดบ่ เดวิจัดบ่ บ่แม่น อิหยังก่อนว่า เดวิดโจนส์ เดวิดโจนส์ เออ โอ้ มื้อนี้เขาเป็นทรงเอเต็มโตเลยเนาะ แต่ว่าของมึงอะ ฮะ ของกูได้แพงกว่ามึงอีก อุ้ย ของกู ของมึงแพงอยู่แม่นบ่ แต่ของกูงามดิ มึงนี่ลายขาว ของมึงลายทองบ่งามว่ะ แต่ของกูมันแพงนี่ เอ้า ของมึง 2,500 ของกู 2,700 เอ้า มันแพงอยู่ แต่ของกูงามกว่าลายขาวอ่ะ ไปเร็วๆ สูมาเฮ็ดหยังอยู่นี่ ก็เว้ากับน้องฝนดิ สิฟ้าวไปธุระ ใส่กล้อง นี่กล้อง โอ้ย เอาเก่ง มึงคือว่าของมึง โอ้ เงิดหลายกล้อง อ้าว สวัสดีครับ อยู่กับผม เฮียตั้มหำตรงแชนแนล มื้อนี้พาเด็กน้อยมาย่างเซ็นทรัลเนาะ อีกแล้ว อยากได้เป็นทรงเอ ครับ โทรหาผู้ใดนั่น โทรหาน้องฝน โอ้ย โทรหาน้องฝน แม่น ฮัลโหลล่ะ อีหยัง มันได้กางเกง มันโทรหาหล่าบ่ แม่น บุ้ย อวดปะติ ฮะ คนรอเนาะ บ่ ตัวจักบาทล่ะ โต 2,500 โอ้โห ได้ว่าก็ได้พุ่นน่ะ แม่น ว่าก็ได้ แพงกว่าอีก นี่ กูแพงกว่าเลย ผู้ใดซื้อให้ ไอ้ตั้มมาละครับ เออ บ่แม่นอ้ายใด อ๋อ ไอ้รัก ไอ้รัก เออ ไอ้รัก ไอ้รัก ต้องขอบคุณ ต้องขอบคุณเพิ่น ขอบคุณไอ้รักครับ เออ ขอบคุณครับ นี่ขอบคุณไอ้เก่งพร้อม ไอ้เก่งพามา ขอบคุณครับ กล้องให้พร้อม เอา เอา เออ โอ้ ก็ดี อันนี้กล้องไว้ไปถ่ายคอนเทนต์เนาะครับ มื้อนี้ก็ลงทุน ได้เสื้อผ้าก็อ้างผู้สาว ได้เกิบก็อ้างผู้สาว มื้อวานมันเอาเกิบไปทิ้งไสก่อ มันเอาวางไว้ทั่วทีป เออ มันบ่เก็บเด้อฝน เออ นั่น เขาซื้อให้ก็ฮู้จักรักษานี่แหม เออ ไอ้ลืมซื่อ โอ้ ได้หยังก็โชว์ผู้สาวพี่น้อง เอ้า รับชมอยู่จังหวัดใดแน่ก็คอมเมนต์บอกแน่เด้อครับ นี่แหละครับ ผมซื้อ บ่แม่น ไอ้รักซื้อให้ เห็นไอ้ว่าแต่งตัวทรงเอ พี่น้องเอฟซีก็บอกว่า จับเฮ็ดทรงเอ ทรงเอแน่ก็ซื้อ ราคาตัวนี้เท่าไหร่ก่อ 2,500 80 บาทครับ ครับ แต่ว่าลดราคา 70 เปอร์เซ็นต์ เออ ก็เท่คือกันนี่ เท่ทรงเอเลย รองเท้าก็เต็มๆเลยบาทนี่ ผมสิเปลี่ยนเด็กน้อยซุมนี้ให้เบิ่งเนาะพี่น้อง ไอ้เนี่ย อันนี้ครับ ซื้อให้นี่ต้องรักษาเด้ บ่แม่นว่าเฮ็ดทิ้งเฮ็ดทุง ครับ ต้องรักษาดูแลดีๆ คันบ่รักษาด่าเลยเด้อฝน โอเค เออ แล้วในเฮาก็สิได้เดินทางไปไสมาเก่ง ไปอัดเพลง อัดเพลง อัดเพลงของเก่งสยามครับ อยู่เดชอุดม หมกหน่อไม้ หมกหน่อไม้ หมกหน่อไม้ส้ม หมกหน่อไม้พี่น้อง เพลงใหม่เก่งสยาม ก่อนอื่นก็ขอขอบคุณพี่น้องเอฟซีที่ให้การสนับสนุน แล้วก็ ขอบคุณครับ นี่แหละครับ ที่ว่าเงินที่ได้ก็บ่ว่าจะเป็นเงินช่องออกนี่ โอมโอเปิดช่องได้แล้วเด้อครับ ผมสิบอกเลย ผมสิบ่ปิดบัง ผมสิบ่กักเลย เดือนนี้ที่โอมโอเฮ็ดได้ คือเด็กน้อยอายุส่ำนี้เนาะ เฮ็ดได้ก็ เดือนนี้มึงฮู้ว่ามันได้เท่าใด เท่าไหร่วะ 30,000 เฮ้ย เนี่ยเพจโอมโอ ได้ 30,000 อีหลี ป๊าด 30,000 ก็สิแบ่งกัน ก็สิแบ่ง บ่ได้ตี เออ โอ้ย ก็สิแบ่งกัน ก็สิมีไผแน่ มีว่าว่า เออ แล้วก็ไอ้เฮียหมู เก่งสยามเนี่ย แล้วก็โอมโอ อันนี้คือช่องเขาเองนะครับ ช่องเขาเปิดรายได้ได้แล้ว คือช่องเขาเอง แล้วก็ผมก็ต้องให้ซัพพอร์ตน้องมันอีก ก็สิ 2-3 พัน ก็แล้วแต่ เดือนใดมันได้น้อย เฮาก็ซัพพอร์ตมัน แต่ว่า เดือนใดมันได้หลาย จังเดือนนี้มันแบ่งกันแล้ว มันก็ได้เป็นคนละหมื่นกว่าบาท เฮาก็บ่ต้องอันเด้ เลี้ยงก๋วยจั๊บอ้ายได้จักถ้วย เออ ครับผมครับ ได้ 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 สิเลี้ยงหยัง เลี้ยงแต่ผู้สาว เลี้ยงหยังผู้สาว เบิ่งบ่ว่างจักเทื่อโทรศัพท์ โอ้ ว่างนี้คนฮักกันเนาะ คุยกั นี่แหละครับ ขอบคุณพี่น้องเอฟซีทุกคนที่ให้การสนับสนุนและขอบคุณเอฟซีที่ให้การติดตามพวกเฮานะครับ หลายคนอาจถามว่าผมเป็นหยังคือคบกับเด็กน้อย คนใหญ่มันเหลี่ยมพี่น้อง เหลี่ยมหลาย แต่ไอ้กูสิบอกเด้ คบคนใหญ่แล้วมันเหลี่ยม เออ คืออ้ายบอกแหละ ไม่ เฮาต้องคบเด็กน้อย ไปกับเด็กน้อย เฮาคบเด็กน้อย เพราะว่าเฮาสิได้เหลี่ยมเหนือกว่าเด็กน้อย เออ มันเหลี่ยมหลายกว่าเฮาพร้อม นี่แหละครับ ก็ลูกกับหลานเนาะครับ ผลักดันกันมาตลอด หลายคนอาจสิเบิ่งช่อง ผมก็ผลักดันมาตั้งแต่บ้าๆ กับโอมโอหน่อยๆ จนเปิดช่องให้เขา จนมีรายได้ จนเขาเก่งแล้วเนาะ ทุกมื้อเขากล้าแสดงออกเนาะพี่น้อง ขอบคุณเอฟซีทุกคนที่ให้การสนับสนุน ขอบคุณเอฟซีทุกคนที่ให้การติดตาม นี่แหละ โอมโอ มึง ครับ เซาคุยกับน้องฝนแล้วบ่ แบตเบิดแล้วครับ แบตเบิด โอ้ย อ้างผู้สาว ครับ เออ นี่แหละครับ หลายคนอยากให้แต่งโตกะ เฮากะแต่งให้โอมโอ จับโอมโอเปลี่ยนโต เอ้ย แต่งโตเลย นี่ ว่าก็แต่งอันนี้เสื้อเท่เด้นี่ เสื้อน้องเฟิร์น แม่นครับ กางเกง โอ้ ว่าโคตรเท่เลย เห็นบ่ เบิ่งเกิบ ใส่คือกันอีก โอ้ เออ จะเป็นอยากใส่คือ เนาะ หยังคือใส่ คือสองคนนี้คือใส่ชุดคือกันแท้ อันนี้เขาเอิ้นอีหยังก่อน แต่งโตหยังก่อน ทรงหยัง ทรงเอครับ ทรงเอ แม่น ทรงเอคือหยังวะ ทรงเอเย็ดโด ครับ ทรงเอ เอ้า ก็ทรงเอ ก็ทรงเอ นี่แหละ ลบ ลบเพิ่น ไป เดี๋ยวผมสิได้เดินทางไปจังหวัดอุบลแหละ ไปอำเภอเดชอุดม พาเก่งสยามไปอัดเพลง ไป เดี๋ยวเข้าขึ้นกันนี่ ให้เด็กน้อยมาขึ้นกับไอ้รัก โอเค เออ มาพี่น้อง มื้อนี้ก็พอไว้ส่ำนี้เนาะครับ เดี๋ยวขอโตเดินทางก่อนครับ ก็สิได้ไปเดชอุดม อำเภอเดชอุดม จังหวัดอุบลนี่แหละครับ การกระทำใดวาจาใดบ่สุภาพก็ขอโทษขออภัยเด้อครับ ขอบคุณทุกคนที่ให้การติดตาม ขอบคุณทุกคนที่ให้การสนับสนุน มื้อนี้ผมกับทีมงานก็กล่าวคำว่าสวัสดีครับ สวัสดีครับ โชว์ โชว์กางเกงให้ซื้อ โชว์ อยากโชว์ว่าซั่น ถ่ายคลิปให้ข่อยแน่ว่าซั่น โอ้ย อยากโชว์แฮง เอา จัดไป โอ้ย